ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ และเอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวกับหวยลาวสตาร์เด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะ บ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมา รู้สึกว่าสิหลุดนั่นแหละพี่น้อง เพราะมันออกหยัง 66 มันออก 96271 เออ นี่แหละพี่น้อง หวยลาวสตาร์มันออก 96271 เนาะพี่น้องเนาะ กลับไปตามกันต่อเลยครับ งวดวันที่ 15 พฤษภาเด้อพี่น้อง สำหรับลาวสตาร์เนาะพี่น้องเนาะ ตามกันต่อเลยพี่น้อง สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ หลุด แต่ว่าในบ้านเขียวก็ยังเข้าเนาะพี่น้องเนาะ บ้านเขียวบ่าวภูมิก็ถือว่าปังพี่น้อง สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ บ้านเขียวปังเนาะพี่น้องเนาะ หวยลาวสตาร์ของงวดวันที่ 15 พฤษภา 68 เนาะพี่น้อง นี่มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้องบาดนี้ สำหรับตัวเด่นเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็ยังได้เด่นตัวเก่าเด้อพี่น้องเด้อ มาหาตัวเด่นนำกันเนาะพี่น้องเนาะ ที่หาตัวเด่นก็ง่ายๆเด้อครับพี่น้อง 271 สำหรับเด่นเนาะ ก็ยังให้เด่นตัวเก่าเด้อพี่น้อง ก็ให้เด่น 4 กับ 5 คือเก่าเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ให้เด่น 4 กับ 5 คือเก่าเด้อพี่น้องเด้อ เด่น 4 กับ 5 คือเก่าเนาะพี่น้องเนาะ อันนี้ก็มาจับคู่นำกันเลยพี่น้อง สำหรับจับคู่เนาะพี่น้องเนาะ 46 47 48 49 5 56 7 8 59 นี่เด้อพี่น้อง สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ ตัวเลขก็เพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง สำหรับตัวเด่นที่บ่าวภูมิมักเนาะ 57 จำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ ส่วนเฮาก็กันเบิ้ลไว้พี่น้อง ย่านมันเบิ้ล 44 กับ 55 เนาะ นี่คือกันเบิ้ลเนาะพี่น้องเนาะ ไผมักแคปหน้าจอไปเป็นแนวทางได้เนาะพี่น้อง สำหรับชุดสามตัวพี่น้อง 901 726 เอาเลยพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ เดี๋ยวบ่าวภูมิสิมาให้เบิ่งอีกสูตรหนึ่งเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา อันนี้ให้เบิ่งเด้อพี่น้องเด้อ มักก็เอาเนาะ คันบ่มักก็เบิ่งซื่อๆ นะพี่น้อง สำหรับลาวสตาร์สูตรนี้เนาะ นี่เนาะ สำหรับสูตรนี้เด้อพี่น้องเด้อ เด่นสามตัวนี่เนาะ นะ อันนี้คือบ่าวภูมิเฮ็ดให้เบิ่งเนาะพี่น้องเนาะ มักตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่าน นี่เนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สบายดีครับ